హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి లిరికల్తో 3D వీడియో ఉంటుంది. ఒకసారి డెమో చూడండి ఫ్రెండ్స్. డెమో చూస్తే మీకే అర్థమవుతుంది ఈ వీడియో ఎలా ఉంది అనేది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. ఒకసారి డెమో చూడండి. డెమో చూసే ముందు వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. ఈ వీడియో గురించి ఏదైనా నైస్ అనో గుడ్ అనో ఏదో ఒకటి కామెంట్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు డెమో చూడండి. संगो नकुन पसी कीती वो दीवानल बसी कीती वो दीवानल बना. సో చూసారు కదా ఫ్రెండ్స్, వీడియో ఎలా ఉందో. వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోవద్దు. నా కోసం ఒక లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఆల్రెడీ మొత్తం ఫొటోస్ బ్యాక్గ్రౌండ్ అన్నీ ఉంటాయి. జస్ట్ మీరు చేంజ్ చేసుకోవాలంటే చేంజ్ చేసుకోవచ్చు. సో ఇప్పుడు ఎగ్జాంపుల్గా ఈ ఫస్ట్ ఫోటో ఉంది అనుకో, దీన్ని వేరే ఫోటో చేంజ్ చేసి చూద్దాం ఈ ఫోటోని. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో బ్యాక్గ్రౌండ్ మాత్రం కట్ చేసి ఉండాలి ఫ్రెండ్స్. అది మీరు చూసుకోండి. సో ఫోటో బ్యాక్గ్రౌండ్ కట్ చేసి ఉండాలి. ఇప్పుడు ఎగ్జాంపుల్గా ఈ ఫోటో పెడుతున్నా. దీనికి ఈ ఫోటో ఎంతవరకు ఉందో అంతవరకు ట్రాక్ చేసుకోవాలి. ఇలా ఇక్కడ దాకా చేసి ఇప్పుడు కింద ఫోటో ఉంది కదా, ఈ ఫోటోని ట్యాప్ చేసి మూవ్ అండ్ ట్రాన్స్ఫర్లోకి వెళ్ళి ఇక్కడ జెడ్ వాల్యూ ఎంత ఉందో చూసుకోవాలి. 6773 ఉన్నది. సో దీనికి కూడా సేమ్ ప్రాసెస్. ఇక్కడ జెడ్ వాల్యూ 6773 రావాలి. ఇట్లా పైన జరపండి. ఇలా ఫోటో వచ్చేస్తుంది ఫ్రెండ్స్. 6773. కొంచెం ఇటు అటు అయినా ఏం పర్లేదు, కానీ 73, 72 అయినా పర్లేదు. ఇట్లా చేసి ఇప్పుడు దీన్ని జూమ్ చేసుకోవాలి. ఇట్లా జూమ్ చేస్తే ఆటోమేటిక్గా ఫోటో వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఈ ఫోటోని ఇట్లా తీసుకొచ్చి ఇక్కడ పెట్టండి. ఇక్కడ ఇట్లా పెట్టి కింద ఫోటోని ఇక్కడ కలర్ బ్యాక్గ్రౌండ్ కాపీ చేసి ఈ ఫోటోని డిలీట్ చేసేయండి. ఈ ఫోటోకి పేస్ట్. ఇంతే ఫ్రెండ్స్. ఆల్మోస్ట్ మీరు కలర్ వేసుకోవాలంటే వేసుకోవచ్చు, లేదంటే లేదు. సో ఇలా వస్తుంది ఫ్రెండ్స్. ఆల్మోస్ట్ అన్ని ఫొటోస్కి సేమ్ ప్రాసెస్. ఇప్పుడు దీనికి లిరికల్ యాడ్ చేద్దాం. దానికోసం కూడా ఒక ప్రీసెట్ ఇస్తా, లిరికల్ ప్రీసెట్ అని. దాన్ని ఓపెన్ చేస్తే ఇట్లా ఉంటుంది ఫ్రెండ్స్. మొత్తం సాంగ్తో సహా అన్నీ సెలెక్ట్ చేసి సెలెక్ట్ చేసి 16 లేయర్ కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇక్కడ పేస్ట్ చేసుకోండి. పేస్ట్ 16 లేయర్స్. ఇప్పుడు కెమెరాని ఆన్ చేసుకోండి. చూడండి ఫ్రెండ్స్, 1 by 1 ఇలా వస్తుంది. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయినట్టు ఫ్రెండ్స్. ఇలా వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. లైక్ కొట్టడం మాత్రం మర్చిపోకండి. అండ్ వీడియో గురించి ఏదైనా కామెంట్ చేయండి. సో ఫ్రెండ్స్, కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే ఖచ్చితంగా సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. ఇప్పుడు వీడియో ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది కదా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.